অন্তরো যদি অনিচ্ছাকৃতভাবেও তুমি আল্লাহর মহব্বত ঢুকাইয়া রাখতো, তাহলে তুমার সাততলা, পাঁচতলা, 10 কোটি, 20 কোটি, তুমার অন্তর থাকি বাইরা যেগুলা আছে, সব রই যিবো গিয়া, আর সকরাতুল মউতর সময় অউ টুকরাখানে সাহায্য করবো। আয়াতখান নির্বাচন অউ কারণে করলাম, আল্লায় আমরার আগে ফিরিস্তা বানাইছইন। বড় করি সুবহানাল্লাহ কউক্কা। কিতা দি? হ্যাঁ? নূর দি। বড় করি কউক্কা। আল মালাইকাতু নূরিয়্যুন। ফিরিস্তা অকল বানাইছইন নূর দিয়া। জিন্নাত আমরার আগে বানাইছইন। কিতারে কিতা দি বানাইছইন? আগুন দিয়া। দেখউক্কা কিতা ডাট ডাট জিনিস দি বানাইছইন। ফিরিস্তা বানাইতে আল্লায় এমন তরিকায় বানাইছইন যে এনতানোর কুনু ইচ্ছা শক্তি নাই। সুবহানাল্লাহ, বড় করি কউক্কা। তাইন ইচ্ছা করলে যে ভালা করতা পারবা, ইচ্ছা করলে যে বুরা করতা পারবা, ইলা কুন্তা নাই। আল্লায় যা কইবা, যা না করবা, অগুইন মানিয়া চলা। আর কুন্তা করার নাই। আর জিন্নাতরে আল্লায় বানাইছলা আমরার লাখান। চাইলে ওয়াজো যাইতে পারবে। চায় যদি তে অউ সময় অউ যেছাখানো আন্দারিত বইয়া জুয়া খেলাইতে পারবে। মাতইন না কেনে? জিন্নাতরে অলা ইচ্ছা শক্তি দিছলা। ইতায় আমরার লাখান। খালি মাইর, মামলা, মকদ্দমা, কার জাগা কে নিতা, কার বউ কে বিয়া করতা, কার ফুড়ি কে বাগাইয়া নিতা, অউ অতা যন্ত্রণাত আছলা। ইতা দেখি আল্লায় কইলা রে, ইতারে তো বানাইছলাম আমার ইবাদত বন্দেগি করতা। এখন দেখি তারা অগুইন লইয়াও যাইতেছে। নাউজুবিল্লাহ, বড় করি কউক্কা। আমরা যেলা লাগছি অলা, মাতো না কেনে বা? এখন যদি মাদ্রাসাআলায় অনো গরু এগু জবো করিয়া কইতা, হকলে খাউক্কা আইয়া, ইনো কয়জন পাইলে? হ্যাঁ? এখানে ঢাকা তনে যদি 40,000ই অয় যে কোনো আর নয়। তে তাইনও ফালাইয়া থুইয়া ওটা তার বাক্স ভরাত দিল। সব পেটর পাগল। আল্লাহ রাব্বুল আলামিনর রাগ উঠছে, আর জিন জাতিরে তান গজব দি ধ্বংস অই গেছে। সুবহানাল্লাহ কওয়া যায় না। এক গেলা ভাই কইলে আর গেলা ভাই নাই। বুঝা যায়, ইবাদি হকে ক্যাপচার অই গেছে। বড় করি কওয়া যায়, সুবহানাল্লাহ। একবার সুবহানাল্লাহ কইলে অতখান সওয়াব পাওয়া যায় যে ই সওয়াবরে বডি দিয়া দুনিয়াত দিলে আল্লাহর রসুলে ফরমাইছইন, আসমানর তল জমিনর উপর ভরি। অতখান এক সুবহানাল্লাহ পাওয়া যায়। এর লাগি নমাজ যে আমরা পড়ি, কুনু নমাজ সুবহান ছাড়া, মাতো না, আত ভাঙ্গেও সুবহানাক, সুবহানাক অর্থ অইল সুবহানাল্লাহ। অলা নায় নি বা? রুকুত সুবহানা কমপক্ষে তিনবার। অলা নায় নি? তিন আর এক চাইর। সইজদাত তিন তিন ছয়বার। কয়বার? মোট কত? এক রাকাতো 10 বার সুবহান। আল্লাহর গেছে যদি নামটা প্রিয় না অইতো, তে নমাজো অত জফা জফাইলা অইলো নি? বড় করি কও সুবহানাল্লাহ। সুবহানাল্লাহ কইলে, সুবহানাল্লাহর অর্থ অইল আল্লাহ পাক। আমরা কিতা? পাক না নাপাক? কও না। নাপাক, বড় করি কও। নাপাক। জন্মও নাপাক থাকি। মাতইন না। এমন এক পানির ফুটা থাকি আল্লায় আমরারে জন্ম দিছে, ইখানর বাঙালি নাম লইলে চড় মারি দিন মানষে। মাতইন না কেনে? চড় মারি দিন বাঙালি নাম লইলে। কাপড়ো লাগলে ধোয়া ফরজ, শরীর থাকি বার অইলে গোসল করা ফরজ, অলা নায় নি? নাপাক পানি দি বানাইছে। যে পথে দি বার অইছি, পথখান পাক আছিল না নাপাক? বড় করি কও। আমরার আউয়াল আখের নাপাক। আল্লায় কইলা রে, তুমরা পাক অইতায় কিলা? সুবহানাল্লাহ কও। তুমরারে পাক করার খিয়াল, আমি আল্লায় তুমরারে বানাইছি, হি দুইগুরে বাদে বউত ওয়াক করি তুমরারে বানাইছি। আমার খিয়াল অইলো তুমরারে মাটি দি বানাইছি। সুবহানাল্লাহ কও। মাটিত মানষে পেশাব করইন, পায়খানা করইন, মরা মাটি দেইন, অতা বাদ কাম যা আছে সারা মাটিত নাই নি বা? অউ মাটি দি আমরারে। বালা নি, বালা নি। আল্লায় কইলা, তুমরারে বালা বানাইবার লাগি আমি দুনিয়াত আমার ইলিম পাঠাইছি। ইলিম ইগু আল্লার সিফত নায় নি বা? আমি ইলিম পাঠাইছি। আর আমার ইলমর মাঝে বড় শব্দ অইলো সুবহানাল্লাহ। আল্লায় ফরমাইন, আমার নাপাক বান্দায় মুখ দি যখন সুবহানাল্লাহ কয়, আমার পবিত্রতা বর্ণনা করে, তখন আমি আল্লায় তার রুহ সহ শরীররে পাক করিয়া দিই। কারণ আল্লার লগে সম্পর্ক, কুটুমিতা করতে মানষে জাত তুকাইন না নি বা আমরার দেশো? হ্যাঁ, আমার লগে মিল আছে নি, মিল থাকলে কুটুমিতা অইবো, আর নাইলে আগে বেশি তুকাইতা, এখন কম তুকাইন, এখন তুকাইন খালি টেকা আছে। বুঝলেন না? খালি টেকা আছে নি, তাদের দে ফুড়ি আর নাই, আন ফুড়ি। দোস্ত অকল, বুজুর্গ অকল, আল্লায় চাইন যে বন্দার সম্পর্ক সব সময় আমার লগে থাকতো। মনসুর হিল্লাজি রহমতুল্লাহ আলাইহি আল্লার পাগল আছলা। সুবহানাল্লাহ। আল্লার পাগল অইতে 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 শেষে নিজে কইলিলা, "আনাল হক।" ইগু আরবি শব্দ, ইগুর অর্থ অইলো আমি আল্লাহ। নাউজুবিল্লাহ কউক্কা। এন কওয়া তান ঠিক অইছে? হ্যাঁ? ইলা যদি কেউ কইন যে মুমিন না কাফির? অউ সময়ও মুফতি অকলে ফতোয়া দিছইন, মনসুর হিল্লাজি তান ই কথার উপরে তাইন কিতা? হরচে বাসি বাস লেকিন আন্দকে দিওয়ানা বাস। হরচে বাসি বাস লেকিন আন্দকে দিওয়ানা বাস। বা মুহাম্মদ হুশ বাস, বা খুদা দিওয়ানা বাস। তুমি যদি আল্লার লাগি কিছু পাগল না অও, তে বুঝা গেল না যে তুমার অন্তরো আল্লার ভালোবাসা কও না আছে। মনসুর হিল্লাজি আল্লার পাগল অইতে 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 আল্লার রহমতর মাঝে ডুবি গেছে। যেবায় চাইন অবায় কিতা দেখা যায়? কও না। جدھر دیکھتا ہوں ادھر تو ہی تو ہے۔ আতেদি চাইলে দেখইন আল্লাহ, পাওয়েদি চাইলে দেখইন আল্লাহ, মুখেদি চাইলে দেখইন আল্লাহ। সবখান আল্লাহ। অউ কইলা আনাল হক। আলিম অকলে ফতোয়া দিলা, তান কথার উপরে তানরে কাফির কওয়া যায়। শরীয়তে তো ভিতরর খবর জানে না, মাতো না বা? শরীয়তর ফতোয়া অইলো জাহিরুল। বাদশায় তানরে কাতল করাইলা। কাতল করবার আগে কিছু কিছু আলিম অকলে কইলা, "রে বা, অখান তো কওয়া বাদ দিলা।" অখন সুবহানাল্লাহ কউক্কা। অর্থাৎ তুমি তুমার আগর কথা থাকি ফিরি যাও, বাদ দিলা। তাইন জবাব কিতা দিছলা? اینان را من نگویم یار می‌گوید بگو. আল্লাহু আকবার, বড় করি কউক্কা। اینان را من نگویم یار می‌گوید بگو، چون می‌گویم مرا دلدار می‌گوید بگو. ই আনাল হক আমি কইয়ার না, আমি যে সময় খিয়াল করি কইতাম না, আমার মালিকে কইন কও, আর কইয়া কইয়া আমার নামর উপরে মরি যা। হায় রে, সুবহানাল্লাহর আওয়াজ খানি বাড়ে। আল্লাহর নামর উপরে মরি গেলে জীবন অনর্থক না সার্থক? তাইন কইন, "আমি তো চাই বাদ দিতাম, কিন্তু আমার বন্ধুয়ে কইন, মাতো না, বাদ দিস না, বাদ দিস না।" ইখান থাকি আমি বুঝাইতাম চাইয়ার অউ কথা যে ইমানদার মানষর লগে আল্লায় বন্ধুত্ব করতা চাইন। সুবহানাল্লাহ কও না। আর বন্ধুত্ব করতে অইলে একতরফা অয় না দোতরফা অয়? আমরা হুরুবেলা দেখতাম ইয়ারানা করতা সমবয়সী। কিতা বা মুরব্বি চাচাই? রোজা মাস আইলে ইস্তারি উস্তারি দিতা, আমারও বড় ভাই অতা করতা। ইস্তারি উস্তারি দিতা। এই ইয়ারর মা বইন আরক ইয়ারর বাড়িত দিতা, হেউ ইয়ারর মা বইন হেউ ইয়ারর বাড়িত দিতা। অতা আছিল না নি আগে? এবলা কুন্তা নাই, এবলা খাতির থাকে টেকা লইয়া, তুমি আমারে দেওতে, আমি তুমারে দেইতে খাতির, আর না দিলে কইলে ই হালা কাফিরি খান্দা বাইরে। কথা বলা। আল্লায় চাইন যে আমি আমার বন্দার লগে ইয়ারানা করতাম, সুবহানাল্লাহ, বন্ধুত্ব করতাম। আমার খেয়াল আমার বন্দার লগে আমার বন্ধুত্ব অইতো। আর বন্দায়ও আমার লগে বন্ধুত্ব করতো। বড় করি সুবহানাল্লাহ কউক্কা। বন্দায় কি পরিমাণ বন্ধুত্ব করবো? والذين آمنوا أشد حبا لله। আল্লাহ রাব্বুল আলামিনে ফরমাইন, ইমানদার যেইন অইবা, তান গেছে আমার বন্ধুত্বর দাবি অইলো, আসমানর তলে জমিনর উপরে তুমার যত বন্ধু মায়ার জিনিস আছে, হকলতা থাকি আমি আল্লাহর জন্য মায়া বেশি অইতো। অইন্য আয়াতো আল্লায় ফরমাইলা, তুমরা যুদি আমার মায়া দেখাইতায় চাও, আমার লগে বন্ধুত্বর মহব্বত দেখাইতায় চাও, তো রসুল তুমি কইয়া দেও, তারা যেন তুমার ইত্তেবা করে। ইখান মনে অয় পুরা বুঝছইন না, হকলতার প্রমাণ লাগে না। জি? আপনে কইলা, আমি কইলাম, আমি মৌলানা, আপনারার মসজিদো ইমামতিত আইছি। যে সনদ দেখাও, কোন মাদ্রাসার টাইটেল দিছো? মাতইন না কেনে? আপনে এয়ারপোর্ট গেলা, এয়ারপোর্ট যাওয়ার বাদে কইলে, যাইতায় কই? বুলে, দুবাই। পাসপোর্ট দেও। তুমার পারমিশন আছে না নাই, তুমি বাংলাদেশি না কোন দেশি, বুঝতাম অইবো তো। আমরার আল্লাহ লাগি মায়া আছে নি না নাই? হ্যাঁ? ও তো ইখান মুখর দাবি, ইখান মুখর দাবি নি। যেগিয়ে গরু চুরি করে, গাঞ্জা খায়, বদমাশি করে, মদ খায়, নানান কুকীর্তি করে, তারেও গিয়া যুদি জিকাও বুলে, "হে, তুই আল্লাহ লাগি মায়া করস না?" কইলে, "ইতা কিতা কও? আমার বউ থাকি আরো বেশি।" কইবো না, কইতো নায়। মুখে দাবি করা সহজ, বড় করি কউক্কা, মুখে দাবি করা সহজ, কিন্তু কাজ দি দেখাইয়া দেওয়া কঠিন। এরলাগি তারাবি সাব রহমতুল্লাহ আলাইহি লেখছইন যে বন্ধু দুনিয়াত তিন জাত। বড় করি সুবহানাল্লাহ। دلا اندر جه اندر جه یارا سه قسمند. دلا اندر جه یارا سه قسمند، زبانی اند و نانی اند و جانی. সুবহানাল্লাহ কও। এরলাগি তারে মুজাদ্দিদে মিল্লত কওয়া অইতো। আমরার হকলতা বাছি বাছি তারা বার করতা। থানবী সাব রহমতুল্লাহ আলাইহি ফরমাইন, দুনিয়াত বন্ধু অইলা তিন জাত। কউক্কা, কয় জাত? এক পয়লা বন্ধু অইলা জবানি। কিতা? আমি তোমায় ভালোবাসি। হে চা খার, তোমারে দেখলে ভালো লাগছে না। এক কাপ চা খাওয়াইতে তোমারে মাতো না, রাজি নাই। কিন্তু কয়, "ভাই, তোমার এখানে জানতি মায়া।" চা দি নাই। মাতো না কেনে? ইগু কি জাত মায়া? কোন? জবানি। মুখ দি মায়া। 2 নম্বর অইলো নানি। ইগু ফার্সি শব্দ। নান অর্থ রুটি, খানি। আরক গ্রুপ আছইন, কইলা এরা খাওরা বন্ধু। সুবহানাল্লাহ কও না। তে খাওরা বন্ধু কইতে বুঝা যায় নি, এগু খাবাওরা বন্ধু? মাতইন না। তার বাড়িত বইয়া আধা ঘন্টা গফ করিয়া উঠি আইলায়। দাইল ভাত কি আছে, শীতলাম রে। এরে ও কাকু ভাই, হুরুতার মায়ে কইরা চা খাইয়া যাইতে আছে। ইলা তুমার হায়া থাকতে উঠান থাকি ঘুরি আইবায় নি ঘরো চা খাওয়া? ও হোকা তার খাওয়ানির খেয়াল না না খাওয়ানির খেয়াল? ও মুখ দি তুমারে খাওয়াই দিবে। আর আরক গ্রুপ আছইন বন্ধু, তুমার লগে খাতির আছে, খাইবার টাইমে গিয়া দেখবায় হে তুমার লগে বইয়া গফ লাগাইছে। মাতো না। খানির সামনে আইতে কইয়া, "ঠাকুর, বই যা, ওই, চাইরটা খাইলেই দেবো।" একে অন্যে খাইলে মায়া বাড়ে। ও তুমার খা, তার দম গেলে কি তুমারে কইতো না, "ওই যে ঠাকুর, আমার বাড়ি খাইলে আইলো।" ইলা মানুষ নাই? তে এইন কি জাত বন্ধু? কও না, খাওরা বন্ধু। কি জাত বন্ধু? খাবাইলে তাইন কইবা, "আমার বাড়ির হাজি সাব রে বা, বড় ভালা মানুষ, বড় মায়ার মানুষ।" আর যদি একদিন দুই দিন যাইন আর খাবাও না, বারইয়া কইবা, "আল্লায় ধন দিছে, ওই দিন করে মন দিছে না।" অত শেষ। আর আরক গ্রুপ অইলা জানি বন্ধু। সুবহানাল্লাহ। এ বন্ধু, তুমার কারণে প্রয়োজনে একবারে সিনা ফাটাইয়া দিত। বড় করি সুবহানাল্লাহ কও। আরে সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন, আল্লাহ, আল্লাহর রসুলরে খুশ করতা করি কাফির অকলর তলোয়ারর সামনে সিনা ফাটাইয়া দিছইন নি না দিছইন না? রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উহুদর যুদ্ধর সময় যখন এক গাতো পড়ি গেলা, কাফির অকলর খুদা গাত আছিল, রসুল দেখা যার না। আর তারা কইছইন যে শিকার হারাই দিছি বলো, কাফির অকলে দুমসে তীর ছাড়া আরম্ভ করছে। সাহাবায়ে কেরামে গিয়া চতুর্দিক ঘেরাও। কিতা করতাম? খানাই করতে কি সুবহানাল্লাহ কইবার লাগি না? ঘেরাও দিছে। এরা কিতার বন্ধু? কও না, কও না। জানি। তালহা রাদিয়াল্লাহু তাআলা আনহু দৌড়িয়া গেছইন। এখন দেখা যায় ইতা সাইডেদি তীর মারলে তো যার না রসুলুল্লাহর গেছে, টিল্লাত উঠিয়া উপরে তনে মাররা যে রসুলর মাথা মোবারক পড়তো। নাউজুবিল্লাহ কও। হযরত তালহা রাদিয়াল্লাহু তাআলা আনহু দৌড়িয়া গিয়া ওলা দিও হাত দিছে। আল্লাহু আকবার। আল্লাহ তাবারাকা ওয়া তাআলা তালহা রাদিয়াল্লাহু তাআলা আনহুর আতর মাঝে যে কি বরকত দিছলা, যেমনে আত ধরছইন, একটা তীর রসুলর পশম মোবারক ছইতে পারছে না, সব তীর তালহার হাতো পড়ে গেছে। কি জাত বন্ধু? কও না। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু পেটর ভুকে ঘর তনে বারইছইন, কল্লা ঘুরাই ঘুরাই। মেলাইরায়, ঠার পাইরায় না। আবু হুরায়রা অইলা রসুলুল্লাহর মাদ্রাসার এক নম্বর ছাত্র। সুবহানাল্লাহ কও না। হাদিসর কিতাব বার করিয়া দেখো, قال قال أبو هريرة، قال قال أبو هريرة। সবটা বেশিরভাগ অইলা খালি আবু হুরায়রা। এইন রসুলুল্লাহর মাদ্রাসার এক নম্বর ছাত্র আছলা। পেটর ভুকে লড়তা পাররা না, পড়ি গেছে। আরব দেশর এক প্রথা আছিল, মির্গি বেমারি কেউ অইলে গর্দনাত চামড়ার জুতা দি উড়িলে এন মির্গি ছাড়ি দিত। আবু হুরায়রা পড়ি গেছইন, হুরুতায় মনে করছইন এন মির্গি অইছে, আর ইতায় গর্দনাত উড়িরা। মরার উপরে কড়ার কানাই নিবা। তে গর্দনাত উড়িরা, তাইন কইলা রে, আমার কুনু বেমার নাই, إلا الجوع। এই আমার পেটর ভুক ছাড়া আমার আর কুনু বেমার নাই। সুবহানাল্লাহ, বড় করি কউক্কা। বইতাছইন, আখতা আইছইন হযরত আবু বকর রাদিয়াল্লাহু তাআলা আনহু। তে হযরত আবু হুরায়রায় মাতাইলা, "আসসালামু আলাইকুম, ভালা আছইন নি? আমারে অউ আয়াতর তফসির খান কইয়া দেউক্কা।" এর উদ্দেশ্য অইলো, এইন আমার মাতো বুঝউক্কা, পেটো দানা। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু প্রশ্নর উত্তর দিয়া রুশে গেছইন। তাইন বুঝিয়া গেছইন না, না বুঝিয়া? বুঝিয়া। তাইন দেখছইন যে আমি যে বইখানো মুবাইতাম, আমারও তানরে কুন্তা দেওয়ার মতো নাই। আইছইন হযরত উমর, হেনরে অলা প্রশ্ন করছইন, হেইন আটি আটি উত্তর দিয়া গেছইন। কইলা রে, কি ব্যাপার? কিছুক্ষণ বাদে দেখা যায় মদিনার চান ডুবে গেছে। হায় হায় রে, আরো বড় করি কও। মদিনার চান ডুবে গেছইন, রহমতুল্লিল আলামিন অউ রাস্তা দিয়া আইরা। আবু হুরায়রা ফরমাইন, এখন কাম অইবো। আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। ওয়া আলাইকা সালাম ইয়া আবা হুরায়রা। আইও আমার লগে। সুবহানাল্লাহ বলো। আইও আমার লগে। ও কোনো রকম, কোনো রকম পেটর ভুকে আটতা পারতা না। রসুলর লগে গেছে। রসুলুল্লায় ঘরো গিয়া জিকাইছইন, খানি কুন্তা আছে নি? তানও জানা নাই, তান ঘরো কিতা আছে কি নাই। বড় করি আল্লাহু আকবার কউক্কা। আমরা তো খাইতে খাইতে ডায়াবেটিস শতকরা এখন 60 ভাগ মানুষ। আছে না কেন? খালি খাইতে খাইতে নেই। রসুলেও গিয়া জিকাইলা ঘরো, খাইবার কুন্তা আছে? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাইলা, "ইয়া রাসূলুল্লাহ, অমুক সাহাবী আনিয়া এক গ্লাস দুধ আপনারে হাদিয়া দিছে।" রসুলুল্লায় কইলা, "মাশাআল্লাহ, বহুততা আছে।" আমরার মটকিত যদি আধা মটকি চাউল থাকে, আর মিয়া সাবে গিয়া কইন বুলে, "ওয়াজর চাউল দিতে।" ও বাবা, যাও গিয়া, আমরারও খাইবার নাই। অত টাকা নেই। আমরা হোজাতি বান্দার নাই নি। রসুলুল্লায় ফরমাইলা, "ও আয়েশা, বহুততা আছে, বহুততা আছে।" আল্লাহু আকবার কউক্কা। জলদি দেও, আমার আবু হুরায়রার ঠুটো ঢুকাই গেছে গিয়া। দুধর গ্লাস আছে। হযরত আবু হুরায়রা দেখিয়া কইলা, "মোটামুটি অইবো।" দুধর দুই গুণ, ভুকও মারে, পিয়াসও মারে। সুবহানাল্লাহ। এর লাগি দুধ খাওয়া হুরুতা দেখইন যেন খালি পেশাব করে না, পায়খানাও করে। পায়খানা একদিন খান থাকি আয়। অউ দুধ থাকি খাদ্য বনে। খানির ফান কামো দে, পানির কামো দে। রসুলুল্লায় তানরে আতো দিয়া কইলা, "এরে, আমার অউ বোর্ডিং ঘর তালবাগুইন্তরে আগে খাওয়াইলাও।" কওতে, সুবহানাল্লাহ। বোর্ডিং ঘর তালবা কয়জন? 70 জন। অউ তো কইলা না। বোর্ডিং ঘর তালবা কতজন? 70 জন। আবু হুরায়রা মনে মনে কইলা, "খাইবায় রে যা।" এক গ্লাস দুধ যদি খালি জিভরা বুড়াই না তুলইন, আর তুমার খাওয়ার কুন্তা আছে? হায় হায়, দেখতাম না তে বড় ভালা আছে। দেখিল দুখ তো সহ্য অয়। রহমতুল্লিল আলামিনে ফরমাইলা, "লইয়া যাও।" আত্তাহিয়াতু আছে না নি বা? আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি। নবী, তুমারে শান্তি বর্ষণ করলাম, রহমত দিলাম, আর কিতা দিলাম? কও, বড় করি কও। বরকত দিলাম। নবীরে আল্লায় বরকত দিছে। অউ নবীর চউখ দি চাইতেউ ই দুধর গেলাসর মাঝে বরকত অইছে। কারণ নবীয়ে দুনিয়ারে ভালোবাসতা না আল্লারে ভালোবাসতা? আল্লারে ভালোবাসার কারণে এক গ্লাস দুধর মাঝে অত বরকত অইছে। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুয়ে কুনু কুনু রিওয়ায়াত আছে, অলা ফাতারে চাইয়া চাইয়া খাওয়াইলা। তাইন চাওয়াত না। 69? কও না। অউ আবু হুরায়রা কইলা, "গ্লাস বায় চাইছি। চাইয়া দেখি আল্লায় মুহাম্মদুর রাসূলুল্লাহ, বড় করি কউক্কা, সাল্লাল্লাহু আলাইহি, এইনরে যে আল্লায় নবী বানাইছইন, সত্য নবী, অউ আল্লার কসম খাইয়া কইয়ার, যে পরিমাণ দুধ লইয়া আরম্ভ করছিলাম, 70 জনে টেপটেপা অইয়া খাওয়ার বাদেও দেখি গ্লাসো অউ পরিমাণ দুধ রইগেছে।" অউ যে আবু হুরায়রা দিলে বাড়ি মারছে, কুন্তা পাইবায় নি? মাতো না। আল্লায় লগে লগে তান বন্ধুরে কইলা, "এরে, তুমার এর মাঝে কিছু বেমার রইছে, অখান ছুটাই দেও।" সুবহানাল্লাহ, সুবহানাল্লাহ। বেমার ছুটাই দেও। কারণ এইনও আমার লগে বন্ধুত্ব করছইন, ই খেয়ালটায় বুঝা গেল বন্ধুত্বর মাঝে কিছু কমতি, বন্ধুত্বটা মজবুত অউক। রাসূলুল্লাহরে নিয়া গ্লাসটা কইলা, "হুজুর, আপনে খাইলা।" "না বাবা, তুমি খাও।" কও না, সুবহানাল্লাহ। আবু হুরায়রা ফরমাইলা, "আমার তো জ্বালা আগর ভাট্টা ডমকার আগুন থাকি বেশি জ্বালা।" দিছি টান, আধ গাড়িটা কইছি। কইলাম, "ইয়া রাসূলুল্লাহ, নেউক্কা।" না, আরো খাও। সুবহানাল্লাহ, বড় করি কউক্কা। কইলা, দিছি টান, মুখর গেছে আইছি। দিলাম, রসুলে কইন, "না, খাও।" আরো টান দিছি, আর ওই পথ। কুলু তাকুলু, গোটা পর্যন্ত। 3 নম্বর রহমতুল্লিল আলামিনরে কইলাম, "আপনে খাউক্কা।" কইলা, "না, তুমি খাও।" আমি কইলাম, "ইয়া রাসূলুল্লাহ, আর যদি খাই তে দুধ আমার নাকেদি বারইবো। আর যদি খাই, তে দুধ আমার নাকেদি বারই যিবো।" আল্লাহ পাক পরওয়ারদিগারে আলমর লগে বন্দার যদি পরিপূর্ণ বন্ধুত্ব থাকে, এক গ্লাস দুধ দিয়া যদি 71 জনরে খাবাইতা পারইন, ই আল্লাহ এখন নাই? জি? আত তুলা মারি সাক্ষী দেয়। মাশাআল্লাহ। নারায়ে তাকবীর। নারায়ে তাকবীর। আল্লাহ, আত খানি করে। এক গ্লাস দুধো আল্লায় অত বরকত দিলা যে রসুলুল্লাহর মাদ্রাসার তালবা কত জনে খাইলা? 70 জনে। আবু হুরায়রা অউ মাদ্রাসার তালবা, তাইনও খাইলা, কত অইলা? 71। আল্লায় কইলা, "রহমতুল্লাহি ওয়া বারাকাতুহু।" তুমি যে আমারে মায়া করো, অউ দেখিলাও আমি দুনিয়ার হকল থাকি বেশি মায়া তুমারে করি। এরলাগি কুরআন শরীফো আল্লায় নবীর নাম লইছইন না। বড় করি সুবহানাল্লাহ কও। এমনে সূরার নাম আছে সূরায়ে মুহাম্মদ, কিন্তু সম্বোধন মুহাম্মদ কইয়া আল্লায় করছইন না। একদিন করবা। সুবহানাল্লাহ কউক্কা। দুনিয়াত থাকা অবস্থায় নবীরে কুনুদিন নাম ধরি ডাকছইন না। ইয়াসিন, তাহা, ইয়া আইয়ুহাল মুজাম্মিল, ইয়া আইয়ুহাল মুদ্দাসসির, অতা কইয়া ডাকছইন, নাম ধরি ডাকছইন না। মায়ার কারণে, অধিক মায়ার কারণে। একদিন ডাকবা, অউ দিনও মায়া করি ডাকবা। সুবহানাল্লাহ। হাশরর মাঠো যে সময় আমরা হকল বেফানা চক্কর আরম্ভ করমু, ধরবার মতো কুনু আশ্রয় পাইতাম নায়। এ ভাই, আইজ যদি রসুলর ইত্তেবা অনুসরণ, রসুলর কাজ কর্ম আমার মাঝে থাকে, অউ কিয়ামতর দিন রসুলে আমরার লাগি সুপারিশ করবা। কুন সময় করবা? আমরা যখন বেফানা চক্কর, বাপ ভাই ফরজন্দ জন ও ইয়ারে গার, আশিক ও মাশুক নৌকর বন্দায়ে খেদমত গুজার। کام آنے کا نہیں ہر ایک جدا ہو جائے گا، بلکہ ہر ایک عضو دشمن جان کا ہو جائے گا۔ সব শত্রু অইযিবোগি শরীলর, আর ফুয়া, ভাতিজা, মা, বাপ, আত্মীয় স্বজন সব দুশমন অইবা। এমনকি শরীলর অঙ্গ প্রত্যঙ্গ যেদিন দুশমন অইবো, ওদিন বন্ধু কে অইবা? কও মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সইদাত পড়বা মুকামে মাহমুদো। রসুলে ফরমাইন, আমি এমন তারিফ আল্লাহর করমু, যে তারিফ দুনিয়াত থাকতে করতাম পারছি না। আল্লাহরে ওলা তারিফ করমু, সইদাত পড়িয়ার আল্লাহ খুশি অইয়া কইবা, ইয়া মুহাম্মদ, আল্লাহু আকবার কউক্কা। আল্লায় কুনুদিন নাম ধরি ডাকছইন না, ইদিন ডাকবা, ইয়া মুহাম্মদ, ইরফা রাসাকা ওয়াশফা তুশফা। হে আমার প্রশংসিত নবী, মাথা উঠাও, মাথা উঠাও। সাল তুতা, তুমি অত গায়, অত প্রশংসা কররায়, আমার গেছে চাও, আমি দিমু। আরে রে, মুখহারামি আওয়াজ রে, সুবহানাল্লাহ। তুমি যা চাইবায় আমি তা দিমু। ওয়ালা সাউফা ইউতিকা রাব্বুকা। অউ সময় রাসূলুল্লাহ ফরমাইবা, ইয়া রাব্বি উম্মতি। হায় রে উম্মত রে, আল্লাহু আকবার কও না। ইয়া রাব্বি উম্মতি, আল্লাহ আমি খবর পাইয়ার, বিচার আরম্ভ অর না, আমার উম্মতে খুব কষ্ট কররা, আমার উম্মত গুনতারে বিচার করিয়া জন্নতো দাখিল করি দেও। আল্লায় কইলা, আমারে যদি মায়া করো, তে প্রমাণ দেও। বলো নাই? প্রমাণ কে? রসুলর তরিকার উপরে তুমিতাইন চলো। গোলমোল কথা। আল্লারে মায়া করার প্রমাণ কও, কও। রসুলর তরিকার উপরে চলো। আমি যে কইলাম রসুলর মাদ্রাসার তালবা কতজন? ইটা বুখারী শরীফো আছে, মুসলিম শরীফো আছে, সিহাহ সিত্তার হকল কিতাবো আছে, দুনিয়ার যত হাদিসর কিতাব লেখা অইছে, হকল কিতাবো আছে। এতে আমরা বুঝতে পারলাম যে রসুলর জীবদ্দশায়ও ইসলাম শিক্ষা দেওয়ার লাগি একটা মাদ্রাসা, হাছা মাত মাতো না, আছিল। ইনোর ছাত্র আছলা, ইতা অলা গরিব আছলা, এক একখান কম্বল এক এক জনর আছিল, চাদ্দর এখান, অখান সিলাই করিয়া অলা ফিন্দা। এরলাগি রসুলুল্লায় অর্ডার দিছলা মদিনার নমাজি অকলরে যে আমার মাদ্রাসার তালবা অকল নমাজ তনে উঠার বাদে তুমিতাইন উঠিও। কারণ আইজকাইল দেখছইন না নি, আমরার দেশো একটা প্যান্ট বার অইছে, প্যান্টে ফিন্দইন, আরো শার্ট বার অইছে, টি শার্ট, অলা নায় নি? প্যান্ট ফিন্দইন লাড়ির আধাখানো, মাতইন না খুব। আর গেঞ্জি অগু তো টাইট, আইয়াও গেল গি রুকুত। আর রুকুত যাইতেউ প্যান্ট হবায় লামিয়া গেল গি একেবারে মেইন পাওয়ারর কান্দাত। মাতো না কেনে? আর গেঞ্জি আইলো উপরেদি, অখন তো স্টেডিয়াম খালি। ঠিক নায়? ই ধরনর প্যান্ট আর গেঞ্জি ফিন্দা অন্তত নমাজি মুসলমানর লাগি, কথাটা নমাজি মুসলমানর লাগি ঠিক নায়। কারণ তুমি তুমার লাইন উদলাইবায় আর খরর বেটায় দেখিয়া এগুন নমাজ নষ্ট অইবো। অলা আছিল সাহাবায়ে কেরামর কাপড় এখান, মাদ্রাসার তালবা। রসুলুল্লায় কইলা, তারা সইজদা তনে উঠার বাদে তারার খরর গুরু উঠিও, কারণ অনেক সময় তারা সইজদাত যাওয়ার বাদে তারার সতর কিতা অইগেছে, উদলি গেছে। হায় হায়, জুরে সুবহানাল্লাহ। অলা কঠোর অবস্থায় থাকিয়াও তারা দ্বীন শিক্ষা করছে। কার মহব্বতে শিক্ষা করছো? কও আল্লাহ। কার মহব্বতে? রসুলে মাদ্রাসা করছইন, আপনারাও মাদ্রাসা করছইন। কউক্কা, কার মহব্বতে? জুরে কউক্কা। আল্লাহর মহব্বতে রসুলর আদর্শ কায়েম করছো, সুন্নত নায় নি? এই মাদ্রাসা যদি আমরা যার যে তৌফিক আন্দাজা অখানরে সুন্দর করার, টিকাইবার চেষ্টা করি, তে প্রমাণ অইবো কার জন্য মহব্বত আছে। জুরে, জুরে, জুরে। আল্লাহ। ই প্রমাণ দিবায় নি আপনারা? তে কও চাই, মাদ্রাসার পাঁচটা রুম অইতো, হুরুতা লাগাও না। আলহামদুলিল্লাহ কইতে না। এও উপরর তালা খরচ কম। এক রুমো 2 লাখ টেকা, আনুমানিক 2 লাখ টেকা লাগে এক রুমো, আনুমানিক 2 লাখ। আছো নি আল্লাহরে মহব্বত করনেওয়ালা? জি? আমেরিকা প্রবাসী শরীফ ভাই। দেখি, একবার তো উঠো শরীফ ভাই। মরহুম ইব্রাহিম আলী সাহেবের ছেলে। মাশাআল্লাহ, এখানে কম বয়সী যুবক বা মরহুম ইব্রাহিম আলী সাহেবের ছেলে শরীফ আহমদ, আমেরিকা প্রবাসী। আমেরিকা প্রবাসী ভাই শরীফ আহমদ এক রুম বানাইয়া দিবা, 2 লাখ লাগুক আর তুড়াতুড়ি বেশ লাগুক, তান আব্বার নামে। মাশাআল্লাহ, নারায়ে তাকবীর। অইলো না রে বো, বাড়ি থাকি বেটিন দৌড়িয়া উঠানো বাড়িতে আছিল, ওয়াজও কিতা অইলো রে? নারায়ে তাকবীর! দ্বীনে ইসলাম! ইয়া আল্লাহ, ই জোয়ানর জোয়ানকিত বরকত দেও, হায়াতো বরকত দেও, জোয়ানি বয়সর মউত থাকি হেফাজত করো। আল্লাহ, তান বাবা দুনিয়াত আছইন নি? তান কবররে বেহেশতর বাগান বানাই দেও। তুমার হাবিবে ফরমাইছইন, কেউ যুদি আল্লাহর ওয়াস্তে ঘর বানাইয়া দেয়, তে তুমি তার লাগি জন্নতো ঘর বানাইতায়। আল্লাহ, বাবা, পুত এবং তারার খানদানি হকলরে আল্লাহ তুমি জন্নতো ঘর বানাইয়া দেও। বড় করি আত তুলে মারি আমিন কউক্কা। ইয়া আল্লাহ, কবুল করো, মঞ্জুর করো। আরেকটা রুম দেওরায়, হজ্জন ভাই খাড়াও। আইসিইউত যুদি 2-1 ঘন্টা হারাইয়া তো জি। মাশাআল্লাহ, উবা ভাই, ভাইজান উবা, উবা, উবা। নুরুদ্দিন সাহেবের ছেলে, দেলোয়ার ভাই, আমার কনমানি এখন। না, না, বার নেই। হাজী নুরুদ্দিন সাহেব, নুরুদ্দিন সাহেবের ছেলে, তার নাম কিতা? ও দেখো, বাগর জগর আওলাদ থইয়া গেলে মরলেও মিলে, আর গাড্ডুড়ি মডুড়ি জন্মাইয়া থইয়া যাও যুদি, তে দুনিয়া তো ভাড়া খাইতে খাইতে দৌড়াইয়া। মাতো না কেনে? কত বিচারো গিয়া আসামি অইয়া বাপ হাজির অওয়া লাগবো। সাহেবের নাম কিতা বাচ্চা? মরহুম হাজী নুরুদ্দিন সাহেবের ছেলে ভাই দিলওয়ার হুসেন, 2 নম্বর একটা রুম দিবা, তকবীর আগর লাখান দিবায় নি? যত জোয়ানে বড় করি দিবায়, তুমরার জোয়ানকিরে আল্লায় বউত দিন কায়েম রাখবা। নারায়ে তাকবীর! নারায়ে তাকবীর! জালালনগর মাদ্রাসা! জালালনগর মাদ্রাসা! ইয়া আল্লাহ, কবুল করো, মঞ্জুর করো। আল্লাহ, হাজী সাহেবর কবররে বেহেশতর বাগান বানাই দেও। দিলওয়ার ভাই সহ তান আওলাদ যত যারা দুনিয়াত আছইন, নেক হায়াত দরাজ করি দেও। আসমানি জমিনি বলা মুসিবত থাকি হেফাজত করো। আমিন কও না। আর তান বাবা আর যত মুর্দেগান তান আছইন, সবরে আল্লাহ তুমি এক একটা জন্নতর রুম দান করি দেও। 3 নম্বর একটা রুম, আওয়াজ দেউক্কা একজন ভাই। 3 নম্বর একটা রুম। আল্লাহ, তুমি দেখরায় রে বা, বউত মালদার অকল নি জালালনগর পড়ি রইছে। আর মাদ্রাসার তালবায় কোরআন শরীফ পড়িতা, আসমান তনে নূর অউ এলাকাত লামাইতা, একটা কুটা তুমি বানাইয়া দেও, হকলে আমিন কউক্কা। তুমি তুমার দুই বন্দা রেডি করি দিছো, আরকজন রেডি করি দেও, বেজুড় অইতো। একজন মালদার খাড়াও, বুলে, মরলে তো আমারে আইসিইউর ভিতরে মরা জিয়াইয়া থই দেই। আইসিইউর ভিতরে মরা জিয়াইয়া থই দেই। আর ঘন্টাত 20,000, 30,000, অউ দেখবায় কয়েক ঘন্টায় কয়েক লাখ গেছে গিয়া। আইসিইউর ভিতরে ই লাখ দেওয়া থাকি কবরো গিয়া জন্নত পাওয়া ভাগ্যর কারবার নায় বা। আল্লাহ, আইসিইউত নিও না তুমার বন্দারে, তুমি জন্নতি বানাই দিও। 3 নম্বর একটা রুম দেওরা, একজন ইমানদার খাড়াও। আল্লাহ, আল্লাহ, আল্লাহ। জালালনগর, আল্লাহ, তুমি শাহজালালর রুহানি বরকত দিয়া একজন বন্দারে কবুল করিলাও, হকলে আমিন কউক্কা। আর একটা রুম দেওয়া লাগি কম বেশ 2 লাখ টেকা। জি, কয়টায়? দেখি, দেখি। আচ্ছা, মুখ করে, বাবা, মুরব্বি, ওটা কিনা কইতে পারবো? এরে বাবা, দেখো, ই বেটা এক রুম দিলে এবার দেখতে বুঝা যায় না। হ্যাঁ? যেন মাল থাকে, এখানে লড়ে না। বড়া হয়ে যায়, লড়ে না। হাজি কিতা নাম? জনাব হাজি সাইদুর রহমান সাহেব, 3 নম্বর একটা রুম, খুশি যে হল। তকবীর দাও, নারায়ে তকবীর, নারায়ে তকবীর। জালালনগর হাফিজিয়া কওমিয়া মাদ্রাসা, জালালনগর হাফিজিয়া কওমিয়া মাদ্রাসা। হায় আল্লাহ, হাজি সাহেবর হায়াতো বরকত দাও। বড় করি কও। আল্লাহ তান আওলাদো বরকত দাও। তান জমিয়ে মুসলমান মুর্দেগানরে মাফ করি দাও। আর যারা জিন্দা আছইন, হকলরে দুনিয়া ও আখেরাতর বালাই দি মালামাল করি দাও। তিন রুম অই গেছে, আর মাত্র দুইটা লাগে, কম বেশ 4 লাখ টেকা। বেহেশতর দরজা কটা বা? কও না। আটটা। বেহেশতর দরজা কটা? আটজন মুসলমান রেডি অই যাও, 50,000 করি দিতায় আর হাও দিও রুম অই যাও। আটজন মুসলমান রেডি অই যাও, 50,000 করি দেওয়ালা, হাও দিও ফুটে অই যিবো। আর আল্লায় তুমাতানরে বেহেশতর আটটা দরজা খুলি দিলাইবা। একজন 50,000 খাড়া অও পয়লা, দেখবায়নি আপনার দেখাদেখি আরো খাড়া অইবা। আল্লাহ, আমরারে রুম তুমি তিনটা দেওয়াইলিছো, ইলা বন্দা ই মহফিলো আছইন। তে আমরা আটজনে কুনু দুই কুটা বানাইতাম পারমু না নি? একজন তারে আল্লাহ তুমি তৌফিক দেও। আর হউ রসুলর দুধর গেলাসো যেলা বরকত দিছলায়, তুমার অউ বন্দার হায়াতো আর দৌলতো অলা বরকত দিও। আমিন কউক্কা বড় করিয়া। আর 50,000 দেনেওয়ালা একজন ভাই পয়লা রেডি অই যাও। আল্লাহ, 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 তুমি কারে রেডি করবায়, তুমি জানো। আমরার জানা নাই। একজন ইমানদারে হিম্মত করি কউক্কা যে ঘর বানাইতে সময় আমি 50,000 দিমু। আপনার দেখাদেখি আরো খাড়া অইবো। যতজন খাড়া অইবো, হকলর সমান সওয়াব আপনে পাইবা। একজন মর্দে মুমিন, জলদি করো। জয়নাল আবেদিন সাহেব, 50,000। মাশাআল্লাহ। কই? মাশাআল্লাহ। ও জনাব জয়নাল আবেদিন সাহেব, রসুলর নাতির ঘরো পন্থী। জয়নাল আবেদিন নায় নি? নাম? জয়নুল আবেদিন। রসুলর নাতির ঘরর পন্থীর নাম আছিল জয়নুল আবেদিন। আল্লাহ, ও তুমারে মহব্বত করনেওয়ালা বন্দারে তুমার হাবিবর নাতির লগে হাশর করি। আল্লাহ, তান জান মালো বরকত দেও, তান আওলাদো বরকত দেও। ইয়া আল্লাহ, তুমার ঘর বানাইয়া দিলা, বেহেশতো তার খানদানর লাগি তুমি ঘর বানাইয়া দেও। মা বাবারে আল্লাহ তুমি, আছইন নি তারা? আল্লাহ তুমি জান্নাতুল ফিরদাউস নসিব করি দেও। বড় করি আমিন কউক্কা। জয়নুল আবেদিন ভাই পয়লা 50,000, আরেকজনে উঠিয়া খাড়া অইয়া কউক্কা, 2 নম্বর 50,000, ইনশাআল্লাহ বারোই দিব। চাইরজনে এক রুম। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। তুমি একজন তারে তৈয়ার করি দেও, তুমি একজন তারে তৈয়ার করি দেও। ই ঘর যদি আরো 100 বছর বাদে ভাঙ্গিয়া ফালাই দেইন, তবুও কিয়ামত পর্যন্ত আপনে যে ঘর বানাইয়া দিছইন, এর সওয়াব আপনার কবরো যাইতে থাকবো। আছো কুনু ভাগ্যবান, 2 নম্বর 50-র আওয়াজ দিতায়? তে আরো তিন 50 অইলে 2 লাখ অইবো না নি? আছইন না কেনে? তিন 50, তিন পাঁচে 15, তিন 10, 10,000 করি দিলে 15 জন। অলা নায় নি? তে অলা ভাই যাও, 15 জন রেডি অই যাও, 2 মিনিট, 5 মিনিটে। 10,000 করি দেনেওয়ালা। হউ, যেইনতাইন এক রুম বানাইয়া দিছইন, আপনার 10-র তৌফিক থাকলে আপনে 10 দিলেও এক রুমর সওয়াব আল্লায় দান করবা। খালেদ আহমদ, ফ্রান্স প্রবাসী, 10,000 টাকা। আলহামদুলিল্লাহ, ফ্রান্স প্রবাসী ভাই খালেদ আহমদ, জালালনগর, পয়লা 10,000 টাকা। নারায়ে তাকবীর! দ্বীনে ইসলাম। ইয়া আল্লাহ, অমুসলিমর দেশো মুসলমান ভাই বোন থাকিয়া ও তুমার দ্বীনি দরসখাত সাহায্য কররা, তুমি তুমার বন্দার হায়াতো বরকত দেও। কও আমিন। আল্লাহ দৌলতো বরকত দেও, কামাই রুজির মাঝে বরকত দেও, বড় করি কউক্কা আমিন। আর 2 নম্বর 10-ও আরোকজন রেডি অই যাও রে বা, জলদি অই যাও। মাশাআল্লাহ, ভাই বাও। ও তো ওকে জওয়ান ভাই। উত্তর জালালনগর উত্তর পাড়ার এক জওয়ান ভাই আলী আহমদ, 2 নম্বর 10। নারায়ে তাকবীর। ইয়া আল্লাহ, কবুল করো, মঞ্জুর করো, জওয়ানি বয়সর মউত থাকি হেফাজত করো। আল্লাহ তার জওয়ানকিত বরকত দেও। বউত জওয়ান অকল ঘুমো মরি যাইরা গিয়া, আল্লাহ জওয়ানকি বয়সর মউত থাকি হেফাজত করো। 3 নম্বর 10। ভাই, সুযোগ যায় রে ভাই, চোখ মুজিলে আর ই সুযোগ থাকতো নায়। 10,000 টেকা বউত, বেয়াই এখন দুইজন কুটুম লইয়া আইলে টেকা 10-15 হাজার খরচ অই যায়। আল্লাহর ঘর, জি? মাশাআল্লাহ। জনাব শামসুল ইসলাম সাহেব, জালালনগর দক্ষিণ পাড়া, 3 নম্বর 10, আলহামদুলিল্লাহ। নারায়ে তাকবীর। ইয়া আল্লাহ, কবুল করো, মঞ্জুর করো, তোমার মহব্বতর বন্দার মধ্যে শামিল করো, তোমার হাবিবর শফাআত নসিব করো, আমিন কউক্কা। 4 নম্বর দোষ, আল্লাহ, তোমার হাবিবর খলিফা নম্বর 4। যেইন 4 নম্বর দোষো আত তুলা মারবা, তোমার চাইরো খলিফার লগে আল্লাহ তুমি হাশর করিও। আমিন কও চাই। আমিন কও চাই। একজন ভাই 4 নম্বর দোষ, ইয়া আল্লাহ, ইয়া আল্লাহ। দিবা, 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 আল্লায় দেওয়াইবা। তুমি পকেটো আত দিলে বেটায় গাল ভরিয়া থাবড়া লইবো। আর আল্লায় আত দিলে তার বাপে পারবো নি? সমান তো। আল্লাহ, এই, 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 বস, বস। 10,000 নি? হ্যাঁ? কিতা কও? ও ভাই, আরে বাবা, তে তোরে উঙ্গা দিব ধরিয়া। 10,000। নাম কিতা? তোমার মামার নাম? বাড়ি? আচ্ছা, তাইন দিবা? দেও, বাপ কা বেটা। ও তারে তকবীর দেও। নারায়ে তকবীর! নারায়ে তকবীর! কিতা নাম কইছে? আব্দুল হামিদ, তার বাগনা, বাগনার মাধ্যমে 10,000 ফাটাই দিলাইছইন। নারায়ে তকবীর! আল্লাহ, মামুর সদকারে কবুল করো। বাগনার হায়াতো বরকত দেও, ওগুরে দিনদার বানাই দেও, তার মামুর ঘরর ভাই বইন হকলরে দিনদার বানাই দেও। আল্লাহ, তোমার হাবিবর সচ্চা আশিক বানাই দেও। 4 নম্বর দোষ আইছে না, ক নম্বর? 4 নম্বর। 5 নম্বরটা ফুরাই যাও, এক ঘরর আধাখান অই যা। 5 নম্বর দোষ, আমরা যে ইসলাম লইয়া দেওয়ানা অইছি, ইসলামর মূল খুঁটি কটা? কও না, পাঁচটা। একজন ভাইয়ে পুরা করি দেও, আল্লাহ ইসলামর পাঁচটা রুকুন পুরা করাইয়া দুনিয়া তনে তোমারে উঠাইবা। আপনারা বড় করি আমিন কউক্কা। 5 নম্বর দোষ, ইয়া আল্লাহ, ইয়া আল্লাহ, সময় যার কি সময় যার। আল্লাহ, তোমার একজন বন্দারে তুমি কবুল করিলাও। 5 নম্বর দোষ, আপনারা আমিন কইয়া সাহায্য করুন। এখন দোয়া কবুল অওয়ার সময়। কই? আপনে নি? ও দেখউক্কা, আমার ভাই লায়েক আহমদ। আল্লাহ তারে বেহেশতর লায়েক বানাই দেও। আল্লাহ দুজখ থাকি নাজাতর লায়েক বানাই দেও। জোয়ানকিত বরকত দেও, কামাই রুজিত বরকত দেও, নেক আওলাদ দিয়া কলিজা ঠান্ডা করি দেও। তার মা বাবারে জান্নাতুল ফেরদৌস নসিব করো। নারায়ে তাকবীর। 5 নম্বর দোষ, এক ঘরর আধাখান অই গেছে জানিবা। তে 5,000 করি আরো 10 জনে দিলাম। ও আধাখান অই যেত। 5,000 করি। পয়লা একটা আওয়াজ দেউক্কা চাই একজন ভাইয়ে। আমার তো সময় মাত্র 4 মিনিট। ও উবাইছে। দুইজন উবাই দেউক্কা, দয়া করি। পয়লা ইমামউদ্দিন সাব, 5,000 টেকা। ও মুরব্বী চাচা, এরেন কয়, ও দেখউক্কা। আব্দুল মালিক ভাই। হোক হে। হোক বাড়ি কোনে কি লাগান? আব্দুল মালিক ভাই, পশ্চিম মহল্লা, 2 নম্বর 5। ও মুরব্বী চাচা। হাজি সরকুম আলী সাব, 3 নম্বর 5। জড়ি বসে, আল্লাহর রহমতর জড়ি পড়ে। নারায়ে তাকবীর। আব্দুল হাসিব ভাই, 4 নম্বর 5। আল্লাহ কবুল করো। 5 নম্বর 5। আব্দুর রহিম সাব। আব্দুর রহিম সাব, 5 নম্বর 5। নারায়ে তাকবীর। 6 নম্বর 5। আল্লাহ, ও আটাই যাই। 6 নম্বর 5। আমেরিকান প্রবাসী মুজিবুর রহমান, নগদ 5,000 টেকা। মাশাআল্লাহ। আর গরুও দিছইন ও ফ্যামিলি থাকি। ও ফ্যামিলি থাকি সিন্নির গরু নি। জি। কেউ তো নমাজ পড়িয়াও সুপা লাগে। আর সুপুরিয়া। আর ভাই মুজিবুর রহমান, ও এই দুই নাকি বঙ্গবন্ধু। ও মুজিব বঙ্গবন্ধু নায়, আল্লাহওয়ালা। ও বঙ্গবন্ধুর পক্ষ থাকিয়া নগদ 5,000, গরু আরো একটা। আশা করা যায় ই বন্দার দিয়া আল্লায় আরো দেওয়াইবা। নারায়ে তাকবীর, নারায়ে তাকবীর। 6 নম্বর 5 নগদ আইছে, 7 নম্বর 5ও কে আছো? মাশাআল্লাহ, হাজী সুলাইমান সাব, 7 নম্বর 5। আল্লাহ কবুল করো, মঞ্জুর করো। সাত তবকা জাহান্নাম থাকি তান খানদানরে নাজাত দান করো। আমিন কউক্কা। 8 নম্বর 5। হাজী ভাই, আব্দুর রহিম ভাই, হাজি আব্দুর রহিম সাহেব, ও বুজুর্গ সাহেব, বাতুল তালা। তাই তাই আচ্ছা। আর গরুর টেকা রইছে 2500, বাকি ওগুলো নগদ দিছে না। আচ্ছা। আর 2500। হাজি সাহেবের নাম কিতা? হাজি আব্দুর রহিম সাহেব। হাজি আব্দুর রহিম সাহেব, ও যে গরু লইয়া রইছে 2500। চাইলে তো এখন মারিতে পারলাম। মাথা জানে নেবা। কিন্তু আনিয়া যে দিলে ইটা কিসের আলামত? ও আল্লাহর মহব্বতর আলামত। জোরে তকবীর দাও, নারায়ে তকবীর। 8 নম্বর পাঁচ, 8 নম্বর। হাজি শামসুল হক সাহেব আগে 5000 টাকা লেখাইল আছইন, দিলাইছইন আরো 5000 টাকা। মাশাআল্লাহ, বাপ কা বেটা বন্দুক কা গুল্লি। নারায়ে তকবীর। হাজি শামসুল হক সাহেব আগেও ওয়াদাকৃত পাঁচ দিলা, আর এখন আমরা 8 নম্বর পাঁচ, ও মোট 10। নারায়ে তকবীর। ওবা, 9 আর 10 পুরা অইতো, কউক্কা ভাইসাব। আবুল কালাম সাহেব, ফুবর বাড়ি, তাইন মারা গেছইন, আল্লাহ তানরে বেহেস্তি করউক। 5000 টাকা ওয়াদা আছে, তার উপর দিছইন না। মাশাআল্লাহ। মরহুম আবুল কালাম সাহেব, তাইন ওয়াদা করি গেছলা 5000, বাচ্চাইন্তে তান ওয়াদা পুরা করছইন। আলহামদুলিল্লাহ কউক্কা। নারায়ে তকবীর। ইয়া আল্লাহ, আমরারে দেখিয়ার, কিন্তু তাইন দেখরা না, তুমি তানরে দেখরায়। ও 5000 টাকার বরকতে তান কবররে বেহেশতর বাগান বানাই দাও। আল্লাহ তান আওলাদরে নেক হায়াত দরাজ করি দাও, তারার জান মালো বরকত দাও, আমিন কউক্কা। অই গেছে আমার 9 নম্বর 5000। আচ্ছা, আরেকজনে দিছইন 200 টাকা। আচ্ছা, 10 নম্বর পাঁচটা ফুরাই লউক্কা। ওলা এক মহফিলো বইয়া আল্লাহর রসুলের নাম ধরি ধরি 10 সাহাবীরে বেহেশতর সার্টিফিকেট দিছে। সুবহানাল্লাহ কও। আল্লাহ আমরা 10 নম্বর ওয়ালারে ও 10 জনের লগে মিলাইয়া জন্নতো দিলাইও, হকলে আমিন কও চাই। আর দেখি, মাশাআল্লাহ, হউ দেখউক্কা। আবু সাইদ। জালালনগর ফরগ্রাম। জালালনগর ফরগ্রাম। 5000 টাকা। 5000 টাকা। 10 নম্বর 5000। নারায়ে তাকবীর। ইয়া আল্লাহ, তুমার বন্দারে আশারায়ে মুবাশশারার লগে হাশর করিও। তুমার দিদার নসিব করিও। তুমার হাবিবর চেহারা আনোয়ার দেখার সৌভাগ্য দান করিও। আমিন কউক্কা। অই গেল কি আমরার অন্য আজিমুদ্দিন সাহেব। ও তো মাদ্রাসার লগে বাড়ি থাকায় রে বা খাম বানাই গেছে। আজিমুদ্দিন মুরব্বী সাহেব 11 নম্বর পাঁচ। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। 1,05,000 অই গেছে না কিতা? না 1,50,000? মাশাআল্লাহ। জনাব জিলালউদ্দিন সাহেব, দক্ষিণ মোহন। জনাব জিলালউদ্দিন সাহেব, জালালনগর দক্ষিণ পাড়া। শুধু রসইকারর বেশ কম। আর 12 নম্বর পাঁচ। নারায়ে তাকবীর। দ্বীনে ইসলাম। আল্লাহ কবুল করো, মঞ্জুর করো। 5 12 60। সমান থাকা আছে। হয়। আচ্ছা, আমরা কত অইল? 5 12? হ্যাঁ। মাশাআল্লাহ, ফখরুদ্দিন সাহেবর দামান এমাদুদ্দিন সাহেব। আমরা 13 নম্বর 5000 টাকা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। আর 13 14 জোড়াখান মিলাই যাও না। 14 জোড়া মিলাইয়াও। আল্লায় বেহেশতর হুর অকলর লগে তুমার জোড়া মিলাইয়া দিবা। আমিন কউক্কা চাই। আর 14 নম্বর পাঁচ কউক্কা একজন ইমানদারে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ইমরান আহমদ, জালালনগর পূর্ব বাড়ি। ও, দেখউক্কা। আবুল কালাম সাহেবর ছেলে নি? বাপ কা বেটা, বন্দুক কা গুল্লি। নারায়ে তাকবীর। বাপে দিরা, ফুয়ায় দেখরা, হিকরা, আল্লাহ তারার খানদানর মাঝে মহব্বতে রসুল পয়দা করি দেও, ওলি আউলিয়া অকল পয়দা করি দেও। 14 নম্বর পাঁচ, আল্লাহ কবুল করো, আমিন কউক্কা। 5 14 কত? 70। লাখর বাকি কত? 30। অবন্তনে হকলে মিলিয়া 30,000 দিলাম। যেন আছে 1000 দেও, যান এ থাকি কম 500 দেও, যার এ থাকি কম 100 দেও। আর তালবা কয়েকজন উঠো। ই উঠি উঠি আইতে পারতা না মানুষ, বইতে বইতে হেরান অই গেছে। জলদি যাও। 1000, 500, 100, যার তৌফিক নাই, একটা এক টেকি। মাশাআল্লাহ। ইকবাল আহমদ, দক্ষিণ মহল্লা, 1000 টাকা। কে? ইকবাল আহমদ। ইকবাল আহমদ, দক্ষিণ মহল্লা, 1000 টাকার ওয়াদা। জমির আলী, 2000 টাকা। জমির আলী, 2000 টাকার ওয়াদা। ভাই, ভাই, জলদি, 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 জলদি আত বাড়াও, জলদি আত বাড়াও। পকেটো আত দেও, পকেটো আত দেও, আল্লায় দেখউক্কা, আল্লার মহব্বত আপনার অন্তরো আছে, অগু প্রমাণ করো, পকেটো আত দিয়া। 100, 50, 500, 1000, 5 টাকা, 10 টাকা, যার যেলা তৌফিক অয়, তালবা খুশ হতাও। চাচা, আইনতে জলদি খাবর ধরো। চাচা আবার যদি যাওয়ার চাচা অইতে কামাইতে। জলালনগরী চাচা অইতে। তাফাদার বাড়ির হাজি কমরুল ইসলাম কত? 2000 টাকা নগদ। আল্লাহ কবুল করো, মাশাআল্লাহ। আলহামদুলিল্লাহ, জাজাকুমুল্লাহ, জাজাকুমুল্লাহ। জলদি, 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 তালবা ভাই অকলে আটি যাও, আটি যাও, আটি আইও। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ কবুল করো, মঞ্জুর করো, কবুল করো, মঞ্জুর করো। ইয়া আল্লাহ, ই মাদ্রাসারে অউ এলাকার নাজাতর জরিয়া বানাই দেও। আল্লাহ, মাদ্রাসার বরকতে এলাকার সব মুর্দেগানর কবররে বেহেশতর বাগান বানাই দেও। অউ দেখউক্কা, আমার নুরুদ্দিন সাবর ছেলে নি, অউ তান বাপর মুখ খুব গৌরব করতা পাই দিছে। তাইন নিজে উঠিয়া চান্দা লইরা, ইটার মাঝে ইমান আছে, ইমানি পাওয়ার আছে। নারায়ে তাকবীর। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমরার বাংলাদেশর যুব সমাজরে আল্লাহ দিনদার, পরহেজগার, মুত্তাকি, মুসল্লি বানাই দেও। ইয়া আল্লাহ, সমস্ত দুনিয়ার মুসলিম যুব সমাজরে তুমার দিনর মুজাহিদ বানাই দেও। আমিন কউক্কা। জলদি আও, তালবা ভাই অকল জলদি আও। মাশাআল্লাহ, বাক্স খুলি দেউক্কা, আর অনো ঢালউক্কা। আলহামদুলিল্লাহ, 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 জাযাকুমুল্লাহ। আলহামদুলিল্লাহ, কত চান্দা দিছইন আপনারা আইজকু। বড় করি একবার তো আলহামদুলিল্লাহ কও। আল্লাহ কবুল করুক, আলহামদুলিল্লাহি রাব্বিল আলামিন। والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, তুমার বন্দা অকলে ইমানি পাওয়ার লইয়া, তুমার মহব্বত অন্তরো লইয়া, এক একটা রুম এক একজনে বসি লইছইন। আর যারা পারছি না আমরা 1000, 500, 5000, 10,000, 1 টাকা, 5 টাকা দিয়া তুমার হাবিবর দিন মিটিবার সময় আমরা একদিন ঈদর শরীক অইছি। ও আল্লাহ, আমরার বায় না চাইয়া, অউ দিনি দরসগার বায় চাইয়া আমরা হকলরে মাফ করি দেও। আল্লাহ, আমরার যত মাই বাবারে আমরার আতে মাটির তল করি দিছি। আল্লাহ, তারারও মাটির কবররে বেহেশতর বাগান বানাই দেও। আল্লাহ, যারা দুনিয়াত আছইন, তারার তরুতনাই হায়াতো বরকত দেও। আমরারে তারার খেদমত করার তৌফিক দেও। ইয়া আল্লাহ, আমরার বিবি বাচ্চা সবরে দিনদার, পরহেজগার, মুত্তাকি, মুসল্লি বানাই দেও। আয় আল্লাহ, বাড়িয়ে ঘরে, দেশে বিদেশে যত বিমারি আছইন, সবরে শিফা দেও। ইয়া আল্লাহ, ই মাদ্রাসাখানরে কিয়ামত পর্যন্ত দিনর দুর্গ হিসাবে কবুল ফরমাও। যারা মেহনত মশক্কত করিয়া মাটির তল অই গেছইন, আজকের জলসার সওয়াবখান তারার ইয়া আরহামার রাহিমিন, যতদিন আমরারে বাঁচাইয়া রাখো, আমরারে ইমান ও ইসলামর উপরে রাখিও। আর মরবার সময় ইমান